來關心國際消息，巴基斯坦前到半暝有一个小鎮的派出所受著汽車炸彈的攻擊，兇手駛一台攏是炸藥的車衝入去派出所了後，共點著，紲來槍手閣衝入去烏白開槍，上無是造成14个警察死亡。救護車佮消防車佇爆炸現場來回走傱，畫面上會當看著規个派出所的建築差不多變平地，開路機佇現場清理殘骸，趕到現場的死者家屬看著派出所規个挐蒼蒼的款，閣較是悲痛萬分。 मेरा नाम मोहम्मद नुमान है और मैं बतौर तर्जुमान एमटीए बन्नू आपसे मुखातिब हूँ। कल रात जो बन्नू में फतेहल पुलिस चौकी पर हमला हुआ, उसके नतीजे में तकरीबन 11 डेड बॉडीज़ जो है, जो कि वहाँ पे मलबे तले दब चुके थे, वो हमें डिस्ट्रिक्ट हेडक्वार्टर अस्पताल में मौसूल हो चुके हैं। इसके साथ साथ पाँच अफराद जो है, वो ज़ख्मी हालत में भी हमें डीएचक्यू हॉस्पिटल में 外電報道指出，自殺炸彈客先駕駛裝滿炸藥的車衝入派出所，隨引爆炸彈，紲來埋伏的槍手衝入去開槍掃射，所以除了確定死亡的14個關鍵以外，死傷的人數有可能閣增加。另外，強大的爆炸威力，予附近的民宅嚴重毀損，至少有兩个居民受傷。 امیر دغه څوکۍ نه یې په دوه فرلنګه لرې کېرده، هغې شی چې د دمکا وشله، د میش د کرې دروازې پرېوتلې。家己講是犯案的組織叫巴基斯坦穆斯林聖戰士聯盟，是舊年才共一寡分散的武裝團體箍倚來成立的組織。根據巴基斯坦佮意大利智庫的研究，這个聯盟除了用過恐怖組織所慣使用的自殺炸彈戰術，嘛大量運用無人機來攻擊，抑閣導入反無人機的干擾科技來對抗巴基斯坦的軍警單位。經過幾60年佮阿富汗塔利班誠友好的巴基斯坦，這陣仔態度大轉變。巴國政府指控重新掌權的塔利班阿護巴基斯坦的反政府組織，以阿富汗做基地來進行越界攻擊。毋過塔利班回應講，巴基斯坦家己國內治安無好，佮阿富汗無關聯。公視新聞，施嘉仁編譯。